ইয়াল্লা, ইয়াল্লা, ইটা কিতা হাত লাগাইছে? মানুষ আছে। এরা তুমি বন্ধ করো, মানুষ আসাইতে তো তাই মানুষ আসাইরা, আমি আসাইরাম নি? ও চাচা, কিতা অইছে রে বা? ইলা মাতো কেনে? তুই চুপ কর, বেইমানের বাচ্চা। তোর বাপে আমার বাড়ি উড়ি খাইলতো চার। ইটা কিতা কইন চাচা? আব্বায় বাড়ি খাইলতা কেনে? আপনে ইটা কিতা মাতইন? জিগা তোর বাপরে, আমার কাগজ দেইন না কেনে? তোর বাপ অইলো একটা চিটার, বাটপার। কিতা কইলে? আমি তোর কাগজ মারিয়া খাইছি, খাইলামো কিতা করলে যাইবো। হ্যাঁ? আব্বা, কিতা অইছে বা? অখন জিগাইরায় নি, কিতা অইছে? হ্যাঁ? কইছলাম না নি? তার গুস্ত নি কাগজ অখান লইয়াও কালো গুড়া গর্দনাত ধরি বার করিতায়। ই সময় হুনছিলায় না আমার কথা। কিতা কইলে? ভাতিজা যে কিতা আমারে গর্দনাত ধরি কিতা বার করিতা নি? ও বা চাচা, তুমি আব্বারে কাগজ ইখান দেও না কেনে? কাগজ দিতাম নায়। দেখি তুমরা বাপ পুতে আমারে তাই কাগজ লও কিলা। কিতা কইলে বান্দির ফুয়া নৌকা? খবরদার কইলাম মনাই, তুই তোর বাপর লাখান অইস না। কিতা কইলে রে পুত? বান্দির ফুয়া? আরবার কও, আরবার কও রে পুত। আমি রে পুত তুমার তান জাগা মারিয়া খাইবার লাগি জাগার কাগজ আটকাইয়া রাখছি না। আমার ভাই, আমার ভাই বলতে তুমরার বাপ, একটা পাগল মানুষ। জাগার কাগজ আর জাগাখান আগলাইয়া দিলে বুঝি লইব। এই তুমরা দুইওটা ফুয়ার ভবিষ্যৎ অন্ধকার অইযিবো করি অত মাইর, অত গাইল, অত বেইজ্জত অইয়াও আমি জাগা আগলাইয়া দিছি না। আইজ তুই ভাতিজা আমার কাছে কাগজ চাইছ, তুই কাগজ চাইছ, কেন রাখতাম না? ওই তো, কাগজ পাইয়া শান্তি অই যাইবা না নি? বড় ভাইরে অত বেইজ্জত করা করছো।